గత 3 రోజులుగా కురుస్తున్న భారీ వర్షాలకు తెలంగాణ జలకళ సంతరించుకుంది. ప్రాజెక్టులు నిండు కుండలా మారిపోయాయి. ఇక ఊర్లు అయితే చెరువుల్లా మారిపోయాయి. దీనిపై మరింత సమాచారం మా కరెస్పాండెంట్ రవి అందిస్తారు. రవి, చెప్పండి, తెలంగాణలో పరిస్థితి ఎలా ఉంది? రైట్ మహి, తెలంగాణ వ్యాప్తంగా దాదాపు 3 రోజుల నుంచి విస్తారంగా వర్షాలు కురుస్తున్నాయి. ఈ నేపథ్యంలో తెలంగాణ మొత్తం కూడా తడిసి ముద్దయింది. కొన్ని పరిసర ప్రాంతాల్లో మాత్రం జనాలకు చాలా ఇబ్బందులు ఎదుర్కొన్నటువంటి పరిస్థితిని చూస్తున్నాం. మరో పక్క వాతావరణ శాఖ కూడా కొన్ని హెచ్చరికలు జారీ చేయడం జరిగింది. దాదాపు 48 గంటలు కూడా అప్రమత్తంగా ఉండాలని చెప్పేసి, భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని చెప్పేసి, మరి కొన్ని ప్రాంతాల్లో ఓ మోస్తరు వర్షాలు కురిసే అవకాశం ఉందని చెప్పింది. గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలు వీచే అవకాశం ఉందని చెప్పేసి వాతావరణ శాఖ హెచ్చరికలు జారీ చేయడం జరిగింది. మరో పక్క రాష్ట్రంలో ఉన్నటువంటి తాజా పరిస్థితుల నేపథ్యంలో ముఖ్యమంత్రి సమీక్షా సమావేశం నిర్వహించడం జరిగింది. ముఖ్యమంత్రి కేసీఆర్ అన్ని ఉన్నత స్థాయి అధికారులతో సమీక్షా సమావేశం నిర్వహించడం జరిగింది. రాష్ట్ర వ్యాప్తంగా ఉన్నటువంటి పరిస్థితుల్ని అధ్యయనం చేస్తూ అధికారులతోటి సమీక్షా సమావేశం నిర్వహించడం జరిగింది. ఈ నేపథ్యంలో పార్టీ కార్యకర్తలకి నాయకులకు కూడా కొన్ని ఆదేశాలు కూడా జారీ చేయడం జరిగింది. ఒక పక్క ప్రభుత్వం, మరో పక్క పార్టీ శ్రేణులు కూడా అప్రమత్తం చేశారు. మరో పక్క నాయకులందరూ కూడా అందుబాటులో ఉండాలి. మరో పక్క తెలంగాణ భవన్లో ఒక ప్రత్యేకమైనటువంటి కాల్ సెంటర్ని ఏర్పాటు చేసి ఉన్నటువంటి నాయకులు అవ్వచ్చు, కార్యకర్తలు అవ్వచ్చు, ఒక పక్క ప్రభుత్వానికి తోడు పార్టీకి సంబంధించినటువంటి కార్యకర్తలు, నాయకులు కూడా యొక్క ప్రజలకి అందుబాటులో ఉండి సేవలు చేయాలా, ఎట్లాంటి పరిస్థితి అయినా సరే ఎదుర్కొనేందుకు ఒక పక్క పైనుంచి వస్తున్నటువంటి వరద నీరు ప్రవాహంతో అన్ని ప్రాజెక్టులు జలకళను సంతరించుకున్నాయి. మరో పక్క ఏ క్షణాన అంటే గేట్లు ఎత్తే పరిస్థితులు అవ్వచ్చు, లేకపోతే లోతుతట్టు ప్రాంతాలు జలమయమైనటువంటి పరిస్థితులు అవ్వచ్చు, ప్రజల్ని అంటే సురక్షిత ప్రాంతాలకు తరలించడానికి ఎన్డీఆర్ఎఫ్ కూడా సిద్ధంగా ఉంది. మరో పక్క ఈ అన్ని అంశాలపై కూడా ముఖ్యమంత్రి ఈరోజు సమీక్షా సమావేశం నిర్వహించడం జరిగింది. కలెక్టర్లకు కొన్ని ఆదేశాలు జారీ చేయడం జరిగింది. అలాగే పోలీసు యంత్రాంగానికి కూడా కొన్ని ఆదేశాలు ఇవ్వటం జరిగింది. ఏది ఏమైనా సరే అంటే రానున్న 2 రోజుల్లో కూడా అతి భారీ నుంచి భారీ వర్షాలు, ఒక మోస్తరు కొన్ని ఏరియాల్లో ఓ మోస్తరు వర్షాలు కురిసే అవకాశం ఉందని చెప్పేసి వాతావరణ శాఖ హెచ్చరికలు జారీ చేసిన నేపథ్యంలో మరో పక్క అన్ని ప్రాంతాలు కూడా జలమయం అవటం, మరో పక్క అన్ని ప్రాజెక్టులు కూడా అంటే నిండు కుండలాగా సంతరించుకొని ఉండటంతో మరో పక్క పర్యాటకులు కూడా వెళ్ళవద్దు అంటే కొంతమంది పర్యాటకులు ఒక ప్రాజెక్టుల దగ్గరికి వెళ్ళి ఫోటోలు దిగటం, రకరకాలైనటువంటి ప్రయత్నాలు చేస్తారు. ప్రకృతి ప్రేమికులు అవ్వచ్చు, వీళ్ళందరూ కూడా ఇళ్లకే పరిమితం అవ్వాలి. ఏదైనా అత్యవసర పరిస్థితి అయితేనే సామాన్య ప్రజలు బయటికి రావాలని చెప్పారు. మెడికల్కి సంబంధించి ఏదైనా ఇబ్బంది పరిస్థితులు అయితేనే బయటికి రావాలని చెప్పేసి రానున్న 2 రోజులు కూడా చాలా అప్రమత్తంగా ఉండాలని చెప్పేసి ముఖ్యమంత్రి కేసీఆర్ సమీక్షా సమావేశంలో ఆదేశాలు ఇవ్వడం జరిగింది. మరో పక్క కలెక్టర్లు అలాగే ఎస్పీలకు కూడా కొన్ని ఆదేశాలు ఇవ్వడం జరిగింది. అందరూ కూడా అప్రమత్తంగా ఉండాలా, కొన్ని ముంపు గ్రామాల ప్రజలని అప్రమత్తం చేస్తూ అక్కడ ఎలాంటి చర్యలైనా సరే చేపట్టడానికి సిద్ధంగా ఉండాలని చెప్పారు. మరో పక్క ఇన్ఛార్జ్ మంత్రులు అవ్వచ్చు, జిల్లా మంత్రులు అవ్వచ్చు, వాళ్ళకు కూడా కొన్ని ఆదేశాలు చేయండి. ఆ ప్రజలకు అందుబాటులో ఉండాలి, ఎట్లాంటి సమస్యనైనా సరే ఎప్పటికప్పుడు సమాచారం ఇవ్వాలని చెప్పేసి, ప్రజలకు అందుబాటులో ఉండాలని చెప్పేసి మంత్రులకి, మరో పక్క పార్టీ నాయకులకి, కార్యకర్తలకు కూడా ఆదేశాలు జారీ చేయడం. ఏది ఏమైనా సరే రానున్న 2 రోజుల్లో అంటే భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని చెప్పేసి వాతావరణ శాఖ హెచ్చరించినటువంటి నేపథ్యంలో ముఖ్యమంత్రి కూడా సమీక్ష సమావేశం చేసి మరో పక్క పార్టీ కార్యకర్తల్ని, నాయకుల్ని, అలాగే అధికారులని, ప్రభుత్వ పరంగా అధికారులను కూడా అప్రమత్తం చేసినటువంటి సందర్భం చూసాం. అన్ని జలాశయాల్లో కూడా జలకళను సంతరించుకుంది నీటి ప్రవాహం. పక్క రాష్ట్రాలు అంటే ఎగువ ప్రాంతాల్లో ఉన్నటువంటి కర్ణాటక నుంచి కూడా భారీ ప్రవాహం రావడంతో ప్రాజెక్టులు కూడా జలకళను సంతరించుకున్నాయి. అన్ని ప్రాజెక్టులు కూడా గేట్లు ఎత్తే పరిస్థితి ఉంది. ఈ నేపథ్యంలో లోతట్టు ప్రాంతాల్లో ప్రజలను కూడా అప్రమత్తం చేసినటువంటి సందర్భాలను చూసాం. మరో పక్క ఆరోగ్య పరంగా అంటే హెల్త్ పరంగా ఉన్నటువంటి వైద్య అధికారులు కూడా అప్రమత్తం చేసినటువంటి సందర్భం చేశాం. జిల్లా ఆసుపత్రుల్లో వైద్యులు అందుబాటులో ఉండాలని చెప్పేశారు. మరో పక్క ఎన్డీఆర్ఎఫ్ను కూడా అప్రమత్తం చేశారు. అంటే ఏ క్షణాన ఏదైనా ముంపు ప్రాంతాలు ఏవైతే ఉన్నాయో వాటిలో అక్కడ ఉన్నటువంటి ప్రజల్ని సురక్షిత ప్రాంతాలకు తరలించే విషయం అవ్వచ్చు, లేకపోతే రైతులు అవ్వచ్చు, వాళ్ళు పొలాలకు వెళ్ళినటువంటి సందర్భాలు అవ్వచ్చు, ఇట్లానే ఎట్లాంటి సమస్య అయినా సరే ఎదుర్కోవటానికి ప్రభుత్వం అప్రమత్తంగా ఉండాలా, ప్రభుత్వ యంత్రాంగం మొత్తం అప్రమత్తంగా ఉండాలని చెప్పేసి సీఎం కేసీఆర్ సమీక్షా సమావేశంలో ఆదేశాలు ఇవ్వడం జరిగింది. అలాగే
వివిధ అంటే మన తెలంగాణ వ్యాప్తంగా దాదాపు 33 జిల్లాలు కూడా ఈ యొక్క వర్షాభావ పరిస్థితి తీవ్రంగా ఉంది. ఈ నేపథ్యంలో చెరువులు, కుంటలు, వాగులు, వంకలు అన్నీ కూడా జలకలను సంతరించుకున్నాయి. మరో పక్క మత్తడి వాగు అవ్వచ్చు, లేకపోతే మరో పక్క డిండి ప్రాజెక్ట్ అవ్వచ్చు, శ్రీరామ్ ప్రాజెక్ట్ అవ్వచ్చు, అన్నీ కూడా జలకలను సంతరించుకున్నాయి. ఈ నేపథ్యంలో అంటే ఎప్పుడూ రానంత వరద ఉధృతి అవ్వచ్చు, లేకపోతే వర్షం అవ్వచ్చు. ఈ నేపథ్యంలో ముఖ్యమంత్రి సమీక్షా సమావేశం ప్రాధాన్యత సంతరించుకుంది. మరో పక్క అధికారులందరూ కూడా అప్రమత్తంగా అధికారులకి 3 రోజులు కూడా సెలవులు ఇవ్వద్దని చెప్పేసి సీఎం ఆదేశాలు ఇవ్వడం జరిగింది. ఈ నేపథ్యంలో అధికారులు కూడా అప్రమత్తంగా ఉన్నారు. మరో పక్క జిల్లాల్లో అక్కడక్కడ కొన్ని సంఘటనలు జరుగుతున్నాయి. అంటే కొన్ని రోడ్లు కూడా అంటే వర్షపు నీరు ప్రవహించడంతో కొన్ని గ్రామాలకి రాకపోకలకి అంతరాయం ఏర్పడుతుంది. మరో పక్క ప్రజల యొక్క పరిస్థితులు కూడా అంటే నిత్యావసర వస్తువులకు మాత్రం కొన్ని వెసులుబాటు కల్పించారు. ఎవరికైనా సరే ఇబ్బందిగా ఉంటే మాత్రం గ్రామాల్లో అక్కడ అధికారులు అవ్వచ్చు, లేకపోతే ప్రజాప్రతినిధులు అవ్వచ్చు, పార్టీ శ్రేణులు కూడా టీఆర్ఎస్ శ్రేణులు కూడా ఆదేశాలు ఇవ్వడం జరిగింది. ఈ నేపథ్యంలోనే తెలంగాణ అంతటా కూడా ఉన్నటువంటి వాతావరణ పరిస్థితి నేపథ్యంలో ప్రజల యొక్క జీవన స్థితి, అక్కడ ఉన్నటువంటి పరిస్థితి తాజా సమాచారం కోసం వివిధ జిల్లాల నుంచి మా ప్రతినిధులు సిద్ధంగా ఉన్నారు. అంటే అటు పక్క వరంగల్ అవ్వచ్చు, లేకపోతే కరీంనగర్ నుంచి, ముఖ్యంగా వరంగల్ నుంచి మా ప్రతినిధి స్వామి సిద్ధంగా ఉన్నారు. స్వామి, అక్కడ అంటే ఉమ్మడి వరంగల్ జిల్లాలో ఉన్నటువంటి తాజా పరిస్థితి ఏంటి? స్వామి, రైట్, సిగ్నల్ లేని కారణంగా ఏది ఏమైనా సరే అంటే తెలంగాణ అంతటా కూడా అంటే ఈ యొక్క వర్ష ప్రభావం తీవ్రంగా ఉండటంతో మరో పక్క కోవిడ్ పరిస్థితుల నేపథ్యంలో కూడా ప్రజలు ఇళ్లకే పరిమితం అవ్వాలని చెప్పేసి ఆదేశాలు ఇవ్వడం జరిగింది. వైద్య ఆరోగ్య శాఖ కూడా అప్రమత్తమైంది. ఈ యొక్క కోవిడ్ కేసుల నేపథ్యంలో అందరూ కూడా భౌతిక దూరం పాటించి ఇళ్లకే పరిమితం అవ్వాలని చెప్పేసి ఒక పక్క వైద్యాధికారులు కూడా హెచ్చరిస్తున్నటువంటి సందర్భం చూస్తాం. మరో పక్క వాతావరణ శాఖ దాదాపు రానున్నటువంటి 2-3 రోజుల్లో కూడా భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉంది. గంటకి 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలు వేయొచ్చు. మోస్తరు నుంచి భారీ వర్షాలు పడే అవకాశం ఉన్నటువంటి నేపథ్యంలో అధికారులు కూడా అప్రమత్తమైనటువంటి సందర్భాన్ని చూస్తాం. ఇక కరీంనగర్ నుంచి రాజు మా ప్రతినిధి అక్కడ ఉన్నటువంటి తాజా పరిస్థితిని అందిస్తారు. రాజు. రవి, ఈ గత 2-3 రోజులకెళ్ళి కురుస్తున్న వర్షాల కారణంగా రోడ్లన్నీ జలవంతమయ్యాయి. కరీంనగర్ ఉమ్మడి జిల్లా వ్యాప్తంగా చూసుకుంటే భారీ వర్షాలకు పెద్దపల్లి జిల్లా రామగుండం ఎల్లంపల్లి ప్రాజెక్టులో భారీ వరద నీరు చేరుకుంది. ఇందుకు గాను పార్వతి పంప్ హౌజ్కు 15,787 క్యూసెక్ల నీటిని వదిలారు. ఎల్లంపల్లి ప్రాజెక్టు 35 గేట్లు ఎత్తివేసి 25,490 క్యూసెక్ల నీటి నదిలోకి తరలించారు. అలాగే రాజన్న సిరిసిల్ల జిల్లా గంభీరావుపేట మండలం నర్మాల ప్రాజెక్టులో భారీ వరద నీరు చేరుకుంది. భారీ వర్షాలకు ఎవరు కూడా ఇళ్లలోకి రావద్దని చెప్పేసి ప్రభుత్వానికి ఆదేశించారు. దానికోసం కలెక్టర్ క్యాంప్ ఆఫీసులో హెల్ప్ లైన్ నంబర్ కూడా ఏర్పాటు చేశారు. రాజు, అంటే కరీంనగర్ జిల్లాలో అంటే ఒక పక్క కోవిడ్ పరిస్థితుల నేపథ్యంలో మరో పక్క ఈ యొక్క వర్షాల నేపథ్యంలో అధికారులు ఎలాంటి ప్రత్యామ్నాయ చర్యలు చేపట్టారు? మరో పక్క ప్రజలు అంటే కొన్ని గ్రామాల్లో ప్రజలు యొక్క వర్ష ప్రభావం వల్ల కొంచెం ఇబ్బందులు ఎదుర్కొన్నటువంటి పరిస్థితుల నేపథ్యంలో అధికారులు ఎలాంటి చర్యలు ఏర్పాటు చేశారో, మరో పక్క రవాణా విషయానికి వస్తే అంటే బస్సులు సర్వీసులు టీఎస్ఆర్టీసీ విషయానికి వస్తే బస్ సర్వీసులు కూడా కొన్ని రద్దు చేసినట్లు తెలుస్తుంది. అక్కడ ఉన్నటువంటి పరిస్థితి ఎలా ఉంది? కరీంనగర్ జిల్లాలో గత ఇంకా 2-3 రోజులు భారీ వర్షాలు కురుస్తున్న సందర్భంగా ఇంకా ముప్పు వాటిల్లే ప్రమాదం ఉందని చెప్పేసి ప్రభుత్వ అధికారులు అందరికీ ఆదేశాలు జారీ చేశారు. పోలీసులు కానీ ఇటు వైద్యాధికారులు కానీ ఈ కరోనా కారణంగా ఈ వర్షాకాల ప్రభావంతో కొంచెం అంటువ్యాధుల ప్రభావం కారణంగా అన్ని రకాలుగా చర్యలు తీసుకుంటున్నారు. రాజు, అంటే మరింత సమాచారం కోసం మళ్ళీ మిమ్మల్ని సంప్రదిస్తాం. మళ్ళీ వరంగల్ నుంచి మా ప్రతినిధి స్వామి మరిన్ని వివరాలు అందిస్తారు. స్వామి. స్వామి. రైట్, అల్పపీడన ద్రోణి ప్రభావచ్చు, లేకపోతే రానున్నటువంటి 2 రోజుల్లో కూడా భారీ నుంచి అతి భారీ వర్షాలు కురిసేటటువంటి నేపథ్యంలో
తెలంగాణ ముఖ్యమంత్రి కేసీఆర్ కొన్ని సూచనలు సలహాలు ఇవ్వడం జరిగింది. అలాగే అధికారులు కూడా హెచ్చరించడం జరిగింది. ఎలాంటి విపత్కర పరిస్థితిని సరే ఎదుర్కోవడానికి అధికారులు సంసిద్ధంగా ఉండాలని చెప్పేసి ఆదేశాలు ఇవ్వడం జరిగింది. ఏది ఏమైనా సరే అంటే ఈ యొక్క 3 రోజులు కూడా చాలా అప్రమత్తంగా ఉండాలి. రానున్నటువంటి 3 రోజులు కూడా దాదాపు గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలు వీచేటటువంటి అవకాశం ఉంది. ప్రజలు ఇళ్లకే పరిమితం అవ్వాలని చెప్పేసి వాతావరణ శాఖ హెచ్చరికలు జారీ చేయడం జరిగింది. మరోపక్క అధికారులు అవ్వచ్చు, లేకపోతే పోలీసులు అవ్వచ్చు, అందరూ కూడా అప్రమత్తంగా ఉండాలని చెప్పేసి సీఎం కేసీఆర్ ఆదేశాలు ఇవ్వడం జరిగింది. ఏది ఏమైనా సరే ప్రజలు ముఖ్యంగా జై తెలంగాణ టీవీ ద్వారా ఒకటే విజ్ఞప్తి చేస్తాం. ప్రజలు ఏదైనా అత్యవసర పరిస్థితి అయితే తప్ప బయటికి రండి. ఏదైనా మెడికల్ ఎమర్జెన్సీ అయితే తప్ప సాధ్యమైనంత వరకు ఇళ్లకే పరిమితం వల్ల వచ్చే 2 రోజులు కూడా అంటే ఈ యొక్క జలాశయాల్లో అవ్వచ్చు, లేకపోతే వాగులు అంకులు పొంగి పొర్లుతున్నటువంటి నేపథ్యంలో అన్ని రోడ్లు కూడా జలమయమయ్యేటటువంటి నేపథ్యంలో ప్రజలు కొంచెం ఇబ్బందులు ఎదుర్కొనేటటువంటి పరిస్థితి కాబట్టి అందరూ కూడా అప్రమత్తంగా ఉండాలని చెప్పేసి ముఖ్యమంత్రి ఆదేశాలు జారీ చేసింది. మరోపక్క అధికారులు కూడా అంటే ముఖ్యంగా ప్రధాన పట్టణాలు అయినటువంటి హైదరాబాద్, భాగ్యనగరం, హైదరాబాద్ విషయానికి వస్తే మాత్రం అందరూ కూడా ప్రజలు అప్రమత్తంగా ఉండాలని చెప్పేసి అధికారులు ఆదేశాలు ఇవ్వడం జరిగింది. అలాగే ఒక పక్క ఎన్డీఆర్ఎఫ్ అవ్వచ్చు, లేకపోతే మరోపక్క జిహెచ్ఎంసీ సిబ్బంది అవ్వచ్చు, ఒక ప్రత్యేకమైనటువంటి హెల్ప్ లైన్ నెంబర్ని ఏర్పాటు చేసి ఏదైనా సరే ఇబ్బంది వస్తే ఆ యొక్క నెంబర్కి కాల్ చేసి మీ యొక్క సమాచారాన్ని ఇవ్వచ్చు అని చెప్పేసి అధికారులు చెప్పడం జరిగింది. ఇది తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఉన్నటువంటి పరిస్థితి. ఓవర్ టు స్టూడియో.